아멘. 이번 주가 고난 주간, 주님께서 십자가에서 달리신 그런 주간입니다. 今週は受難週でイエス様が十字架にかけられた週です。 우리를 구원하시려고 고난 받으신 주간, 많은 은혜와 축복이 있을 줄 믿습니다. 私たちを救うためにイエス様が受難された週、たくさんの恵みと答えがあることを願います。 오늘은 욥기를 통해서 하나님의 말씀을 나누겠습니다. 今日は呼ぶ記を通して神様の御言葉を分かち合っていきましょ 와카나이부터 가고시마, 가고시마 또 와카나이까지 우리 모든 교회 성도님들 큰 은혜가 있길 바랍니다. う。稚内から鹿児島までのすべての生徒方に大きな恵みがあることを信じます。 말씀을 통해서 답을 찾고 힘을 얻고 응답을 누리길 바랍니다. 御言葉を通して回答を得て答えを得て力を得られることを願います。 이 욥은 지금부터 약 4,000년 전의 인물입니다. ヨブは今から4000年前の人物です。 아브라함 시대의 사람입니다. アブラムの時代の人です。 이 동방에서, 즉 중동 지방에서 가장 하나님 앞에서 바르고 또 많은 축복을 받은 사람이었습니다. 彼は東方で、つまり今でいう中東地方では一番神様のことをよく信じて恐れて正しく生きる人でした。 1장 1절에서 5절까지는 욥에 대해서 설명이었습니다. 一章の一節から五節を見てみるとヨブについて説明しています。 어떤 하나님 앞에서 정말 흠이 없는 사람이었다. 神様の前で本当に傷のない瑕疵のない完璧な人だった。 하나님이 욥에게 많은 최고의 축복을, 경제력을 주셨다. それで神様がヨブにたくさんの祝福、特に経済の祝福を与えている。 하나님은 우리가 바른 사람, 정말 정직한 사람, 의로운 사람 되기를 원합니다. 同じく神様は私たちが主の前で正しい人、義である人、そのような人であることを願っておられます。 건강하고 또 많은 경제력을 갖기를 원합니다. そしてそうすることによって神様に祝福され、健康や経済や富、たくさんの祝福を与えたいと思っておいてです。 그걸 하나님 다 주십니다. 神様はそのすべてをくださいます。 근데 마귀 사탄은 반대입니다. ですが悪魔サタンは反対です。 정말 사람이 바르게 살걸 싫어하고 죄를 지키를 원합니다. 人が正しく生きるのではなく、罪を犯して悪を行うように仕向けます。 하나님을 안 믿고 불신앙하기를 원합니다. 神様を信じないで不信仰させようとします。 그리고 뭐 병들고 가난하고 비참하게 되기를 원해요. そして病気になって悲惨になって惨めになることを願っています。 그게 사탄의 성질입니다. それがサタンの性質です。 그래서 우리 이 사탄에 대한 구체적인 기록이 이 욥기에 기록되어 있습니다. サタンがそういう存在であるということを呼ぶ記にはとても具体的に書かれています。 1장과 2장에 보면은 사탄이라는 단어가 무려 14번이나 나옵니다. 1章と2章を見てみるとサタンという言葉が14回も出てきます。 이 사탄을 잘 모르면은 사탄에게 속고 이용당합니다. どうして具体的に記録されているのか、サタンの実態を知らないと、知らないがままにサタンに攻撃されて騙されて利用されてしまうからです。 그래서 성경을 모르는 사람들은 100% 사탄을 모르기 때문에 사탄의 계획대로 고통을 당하고 실패하고 삽니다. ですから聖書を知らない人々は、つまりサタンを知らないということですので、 100% サタンに騙されて、また利用されて苦しめられています。 교회를 다니는 사람도 이 사탄에 대해 잘 모르면은 여러 가지로 고통을 당합니다. 教会に通いながらもこのサタンについてよくわからないと、さまざまな形で苦しむことになります。 그래서 오늘 우리가 첫째 사탄의 어떤 존재인가를 잘 알아야겠습니다. ですからまず一番、サタンについて私たちは知らなければなりません。 첫째 사탄은 원래 천사였습니다. サタンはもともと天使でした。 하나님은 사탄을 창조하지는 않았습니다. 神様がサタンを作ったわけではありません。 천사의 일부가 자기가 스스로 하나님이 되겠다고 하나님을 대적했습니다. あくまで神様が作られたのは天使でしたが、その天使の一部が傲慢になって自分が神になりたいと思います。 유다서 1장 6절에 자기 자리를 지키지 않고 하나님 자리에 앉으려고 했던 존재입니다. ユダ書1章6節を見てみると、自分の領域を守らず神の座を挑んだ者たちです。 즉 교만한 자입니다. つまり傲慢な人です。 그리고 이제 하나님으로부터 쫓겨났습니다. その結果、神様から追放されました。 이번에는 하나님이 가장 기뻐하는 존재인 인간, 사람을 또 속였습니다. そうして堕落した後は、今度は神様の最高傑作で神様が一番大事にされている人間を倒そうとします。 우리 인간은 하나님의 형상대로 창조됐습니다. 私たち人間は神の形で作られました。 하나님처럼
만들었단 말이죠. つまり神様のように作られたのです。 그래서 인간은 하나님처럼 되어지고 살도록 창조했습니다. ですから人間は神様のようになって神様のように生きる存在として作られました。 하나님 그걸 굉장히 기뻐하십니다. 神様はそのような人をとても喜ばれます。 근데 이 사단은 그게 싫은 거예요. ですがサタンはそれが嫌なわけです。 인간이 하나님처럼 예? 그런 존재가 되는 걸 싫은 거예요. 人間が神の形に近づいていく、そうなることが嫌なので 그러니까 す。 자기처럼 하나님을 완전히 대적하고 마귀가 되기를 원하는 거예요. むしろ自分のように神に逆らって堕落して、むしろ悪魔のようになってほしいと思います。 그래서 인간을 속인 겁니다. そして人間を騙しました。 너도 하나님이 될 수 있다. あなたも神のようになります。 하나님이 된다는 거죠. あなたも神のようになります。 요원이라는 건 하나님이 된다고 あなたも神になります。 그런 거짓말을 한 거예요. そのような嘘をつきました。 그래서 그 말에 속고 하나님과 관계를 끊었습니다. その言葉を人間は信じてしまい、神様との関係が壊れてしまいます。 불순종했단 말이죠. 神様に不従順しました。 근데 하나님이 된 게 아니라 마귀의 종이 되고 で 말았습니다. すが神になるどころかサタンの奴隷になってしまいます。 인간을 그렇게 망친 존재가 사탄이에요. 人間をそのように台無しにした存在がサタンです。 그래서 많은 지금 불신자들은 다 하나님이 아닌 이 마귀를 따라갑니다. その結果、すべての人々が神様ではないサタンに従っています。 그게 우상 숭배하는 생활이에요. 偶像崇拝をしています。 이번에 버마 이 쿠데타 이란 보여 불교가 보통 불교가 아니에요. この度クーデターが起きているミャンマーですが、もう本当に厳しい仏教国家です。 뭐 캄보디아 같은데 보면 엄청난 우상 あ 숭배합니다. とはずっと内戦のあるカンボジアもひどい偶像崇拝をする国です。 그런 나라는 정말 내전이라든가 이런 비참한 경제적도 어렵지만은 전쟁 굉장히 그런 게 막 일어납니다. そのような国々は経済的に貧困であるだけではなく、内戦が起きて戦争が起きてたくさんの人々が犠牲になっているのを見ることができます。 또 아니면 막 타락하게 합니다. あるいは完全に堕落させます。 마귀처럼 살도록 타락하도록 해요. 悪魔のような生き方をするように堕落させます。 그러면 뭐 중독되고 그런 마약 중독, 음란 중독 되면 사람이 정신병원을 가야 하는 거예요. 中毒に依存症になってしまって薬物中毒、あるいはポルノ依存、このようにもう人間がどんどん精神を病んでしまって倒れていくわけです。 인간이 아닌 거예요. もう人が人ではなくなってしまいます。 그렇게 살도록 마귀는 인간을 망치게 합니다. サタンは人間がそのような生き方をして人生を壊していきます。 그리고 하나님의 자녀들이 이렇게 우리가 하나님의 자녀들이 잘 축복받고 신앙생활 잘 하는 걸 싫어해요. そして未信者に対してのみならず、神様の子供であるクリスチャンに対しても、神様の子供が信仰生活をして祝福されることを望みません。 신앙이 자라는 걸 가장 싫어합니다. 信仰が成長することを一番 또 嫌い 많은 ます。 축복받고 많은 응답받는 걸 싫어해요. 信仰が成長することでたくさん祝福され、たくさん答えられることを嫌いま 뭐 す。 전도하는 걸 절대 싫어해요. 伝道は絶対に嫌います。 예배 드리는 거 싫어해요. 礼拝も嫌います。 그렇기 때문에 이 존재를 알아야 승리하게 で 됩니다. すから私たちはこのサタンの存在を認識してこそ勝利することができます。 하나님의 계획을 망치려고 하는 존재란 말이죠. このサタンはいつでも神様のご計画を壊そうとする存在です。 하나님이 좋아하는 것을 가장 자기는 싫은 거예요. 神様が喜ばれることをいつも憎んでいます。 그래서 이제 욥이 정말 하나님이 기뻐하는 존재란 말이죠. そこでサタンは狙いました。ヨブが神様にとって一番喜びだったわけです。 하나님이 기뻐하는 욥에게 모든 걸 다 주었단 말이죠. 神様は喜びであるヨブにすべての祝福を与えました。 그러니까 이제 하나님한테 욥이 저렇게 하나님을 잘 믿는 이유는 하나님이 모든 복을 주었기 때문에 잘 믿지 않습니까? 만약에 그런 복을 다 뺏는다면은 절대 하나님 안 믿고 하나님한테 욕을 그럴 것입니다. 그렇게 말했어요. そこでサタンは神様に訴えました。ヨブがあのように信仰がいいのはあなたが祝福しているからです。もしあなたが今ヨブに与えている祝福を全部奪ったら、きっとあなたに対して不信仰して呪うに違いありません。 사탄은요 이게 고소하는 자예요. 고소. このようにサタンは訴えるものです。 하나님 자녀가 잘 되는 것을 싫어하고 또 뭐 잘못점이 있으면은 약점이 있으면 바로 하나님께 고발하는 자입니다. 神様の子供がうまくいくのを見ていられない、むしろ少しでも弱点があって少しでも瑕疵があればそれをすかさず神様に訴えるものです。 하나님께서 그러면은 그걸 허락했어요. 神様はそれをお許しになりました。 근데 단 사단은 하나님의 허락 안에서만 이 한계적으로 활동합니다. ですがサタンの活動は無限なのではなく、神様の許しの範囲内でのみ限られています。 재산을 뺏어가라. いいだろう、財産を奪ってみるがいい。 그러나 절대 몸만은 건강만은 해치지 마라. しかし彼の健康に手を出してはならない。 그렇게 한계를 주었어요. このようにサタンの行動に
制限を与えまし 우리가 た。 알아야 할 것은 나쁜 것, 나쁜 일은 전부 다 하나님에서 온 게 아니라 사탄에서 왔다는 것을 꼭 알아야 합니다. ここで私たちが知るべきことは、私たちに起きる悪いことは神様がさせたのではなくサタンの仕業だということです。 세상의 비극, 세상의 문제 전부 사탄이 만들었다는 것을 알아야 합니다. この世の悲劇、この世の問題、神がいるならどうしてと思う人がいますが、そうではなくサタンがしていることを知らないといけません。 나에게 일어나는 나쁜 것들 사탄이 한다는 것을 알아야 합니다. 自分に起こった悪いこともサタンの仕業だと気づかないといけませ 근데 ん。 뭐든지 사탄 할 수 없고 하나님의 허락 안에서만 한계적으로 할 수 있습니다. ですがだからといってサタンが何でもできるかというとそうではなく、神様の裁可の下で制限がかけられているということです。 그래서 이 사탄이 욥의 재산을 다 뺏었어요. そこでサタンはヨブの財産を奪いました。 뭐 사고가 나고 막 재앙이 났습니다. 事故が起きて災いが起きてヨブの商売が台無しになります。 욥의 10명의 자녀들 다 죽었습니다. さらにはヨブの10人の息子たちが皆死んでしまいます。 그런데 욥은 절대 그 흔들리지 않았어요. そんな悲劇の中でもヨブは揺れませんでした。 그러니까 이번에는 또 와서 저 욥이 지금 자기 건강이 하니까 그렇지 건강까지 뺏긴다면은 아마 분명히 하나님을 원망하고 욕할 것입니다. 今度はサタンが神様にこう言います。今ヨブが揺れていないのは自分の身が無事だからです。もし彼の健康すらなくなってしまえば神様を恨んで不信仰するに違いありません。 그래서 또 하나님이 이렇게 말했습니다. そこで神様はこう言われます。 그 건강은 해쳐라. 그러나 생명만은 건들지 말라. では彼をお前の手に任せる。ただ彼の命には触れるな。 그래서 이제 병을 이제 준 겁니다. こうしてヨブは全身に病気を負うことになります。 온 몸이 완전히 뭐 한 군데 상한 곳이 없어요. もう全身が一つも無事なところがありません。 얼마나 힘들었던지 내가 차라리 태어나지 않는 것이 좋을 뻔했다. 그럴 정도로 이 욥이 どん 고통스러웠습니다. なに苦しんだか、いっそのこと生まれない方が良かったというくらいにヨブは病気で苦痛を得ることになります。 그러면서 또 하나님을 원망하지는 않았어요. しかしそのような中でもヨブは神様を恨みませんでした。 하나님을 요구하지 않았어요. 神様に対して呪いませんでした。 그러니까 그 부인이 보다가 자기 남편이 욥이 그렇게 하니까 신경질이 나가지고 하나님 욕하고 죽으라. 나는 그리고 집단했어요. 一方で妻の方はそんなヨブの姿にあなたがもういっそのこと神を呪って死になさいと言ってもう彼女はヨブから去ってしまいます。 되게 여자들이 더 믿음이 좋은데 부부는 욥이 훨씬 좋았던 것 大 같아요. 抵妻の方が信仰が強いことが多いんですが、ヨブの場合はヨブの方が強い信仰でし 또 た。 아브라함도 그런 보면 アブラハムの場合もそうですね。 뭐 특별한 사람들이었어요. つまりヨブは特別な人だったということ 정말 で 하나님의 す。 특별한 은혜를 받은 사람이에요. 本当に神様から特別な恵みを受けた人でした。 두 번째로 그러면 또 이 욥의 주제는 뭐냐? 하나님의 주권을 지금 잘 설명한 그 내용입니다. そしてこの呼ぶ記から私たちが知らないといけないのは神様の主権です。 그러니까 욥기를 보면은 하나님의 손에서 하나님에 의해서 잘못됐다는 것을 깨닫게 하시는 것입니다. この呼ぶ記を通してすべては神様の御手であるということが分かります。 사탄도 하나님의 허락 안에서 하나님의 손 안에서 일부분만 할 수 있지 전부 다 할 수 없다는 것이죠. サタンですらも神様の主権の下で制限が設けられているのであってすべてが無制限なのではないということです。 또 재산이랑 우리가 경제도 하나님이 주신 것이고 또 하나님 가져가는 것입니다. また私たちの財産も健康もそもそも神様がくださったものであって神様が取り上げられるのならばそれはなくなるのです。 1장 21절에 一章の21節を見てみると 욥이 이렇게 말합니다. 이르되 내가 모태에서 알몸으로 나와 싸운즉 또한 알몸이 그리로 돌아갈지라. ヨブはこう言いました。私は裸で母の胎から出てきた。また裸で私は賢に帰ろう。 주신 이도 여호와시요 거두신 이도 여호와시니 主は与え、主は捉える。 여호와의 이름이 찬송을 主の皆 받으실지어다. は褒むべきかな。 그 사실입니다. 事実です。 근데 이게 크게 성공한 사람들 보면은요 주로 예수를 믿든 안 믿든 정말 하나님 내 것이 아니라 누군가 하나님이 나를 맺겠다 이렇게 생각하는 사람들이 많이 해요. そして実際に素晴らしい成功者たちを見るとその人がクリスチャンであろうがそうでないかろうがにかかわらず何か大きな成功また大きな富というのは自分が勝ち取ったものではなく天から与えられたものだという考えを持っています。 중국에도 큰 부자는 하늘에서 내렸다 이런 말을 합니다. 中国のことわざでも大富豪は天が与えたものだと言います。 또 오래 사는 것도 하나님이 오래 살도록 천수를 했다 이렇게 말을 해요. また長寿も天から与えられるものだから天寿という言い方をするでしょう。 그런 이렇게 일반적인 그런 생각하는 사람들이 주로 보면 다
성공하기도 하고 오래 삽니다. 一般的にこのような考え方をする人が成功をしたり長生きをしたりします。 근데 이게 어렵게 살고 힘든 사람들 보면 마음이 어때 삐딱하고 비판적이고 정말 부정적인 사람이 많아요. ですが苦しい生活をしている人を見るとちょっと心がこうハスに構えていてちょっとこう歪んでいてネガティブな考え方をすることが多いです。 생각해 보면 아주 비틀린 사람이 많아요. 考えをよく見てみると曲がっていることが多いです。 근데 정말 하나님의 손에서 다 되어진 것입니다. ですがそうではなく全ては神様の御手から与えられたものです。 그러면 왜 하나님이 이렇게 하나님의 자녀들까지도 이런 사탄이 공격하도록 허락을 하십니까? ではその神様はどうして神様の子供にもサタンが攻撃できるように許されたのでしょうか。 그것은 목적이 있습니다. それには目的がある 그것도 からで 하나님의 す。 허락하신 것은 하나님 주권이고 목적이 있단 말이죠. サタンの攻撃も神様の主権の下にあってそれには目的があります。 23장 10절에 それがヨブ記23章10節です。 이렇게 욥이 말합니다. ヨブがこう言いました。 그러나 내가 가는 길은 그가 아시나니 그가 나를 단련하신 후에는 내가 순금같이 되어 나오리라. しかし神は私の行く道を知っておられる。神は私を調べられる。私は金のように出てくる。 하나님이 나의 가는 길을 다 아신다 이거죠. この神様は私の行く道すべてをご存知だということ 이런 です。 시련을 준 것은 나를 정금으로 만들게 한 것이다. そしてこのような試練があるのは私を調べる、つまり鍛えるためであって、それは私を純金のように鍛えるためです。 순금은 없는데 순금 가까울수록 많은 불을 여러 번 불 속에 집어넣습니다. 実際に 100% の金はないんですが、限りなく純金にするために不純物を取り除くため何度も炉の中に入れます。 불 속에 많이 들어간 금일수록 순금이란 말이죠. たくさん炉の中で鍛えられるほど純金に近づくわけ 우리가 です。 사단을 하나님 허락하신 이유는 우리를 아주 강하고 완전한 하나님의 사람을 만들게 하는 것입니다. 神様がサタンの攻撃を許されるのも神様が私たちを強く鍛えてますます主の人として成長するようにするためです。 욥이라든가 아니 요셉이라든가 다윗이라든가 이런 사람들은 많은 그런 시련이 있었어요. ですから他にもヨセフやダビデを見てみるとたくさんの試練があったことがわかる 그걸 でしょ 통해서 う。 완전히 온전한 사람이 됐어요. ですがその試練を通してむしろ完全な人になることができまし 근데 た。 또 걱정하지 말 것은 그 사람의 믿음에 맞춰서 시련을 줍니다. ですが思い煩ってはならないのはその試練の度合いもその人の信仰に見合ったもので与えられるからです。 고린도전서 10장 13절 견딜 수 있는 견딜 만한 그런 시험만 줍니다. 第一コリント10章13節を見てみると耐えられない試練は与えられませんと言われます。 독수리나 이 새의 왕인 독수리라든가 짐승의 왕 이 사자 보면 자기 아들 자녀 새끼들을 굉장히 강한 훈련을 시킵니다. 例えば百獣の王と言われるようなライオンやワシというのは自分のヒナや子供をとても厳しく訓練します。 죽이려고 하는 것이 아니라 강하게 만들기 위해서. でもその厳しい訓練は殺すためではなく強く育てるためです。 나는 믿음이 없는데 강한 시련 오지 않아요. 私は信仰がないのにそれにはあまりにも大きな試練が来ることはありません。 욥 같은 그런 믿음이 있는 사람이기 때문에 이런 시련이 온 거예요. ヨブにこのような試練が与えられたのもヨブがそれに耐えられるだけの信仰があったからです。 욥은 그렇게 흔들리지 않았던 거예요. ヨブは揺れない信仰を持っていました。 하나님은 다 알기 때문에 거기에 맞춰서 사탄도 그 사탄을 허락하는 겁니다. この信仰も神様が恵みで与えたものですので神様はその人の信仰をご存知でそれに見合っただけのサタンの攻撃も許されるわけです。 아무튼 그 욥기 3장부터 37장까지 긴 동안 이 욥셉과 세 친구가 대화하는 내용들을 기록했습니다. ヨブ記3章から37章まで見てみるとヨブと3人の友人の長い会話が続きます。 욥이 이렇게 전부 다 잃어버리고 이렇게 완전히 병들어 있을 때 친구 세 명이 위로하러 찾아왔습니다. どういうことかというともうヨブが財産すべて失い家族も失い健康すらも失っている時にそんな惨めなヨブを慰めるために3人の友人がやってきます。 처음에는 위로했다가 이 친구들이 욥을 공격하는 겁니다. そして最初は慰めるんですが途中でこの3人の友人たちがヨブを批判するようになります。
아무래도 당신이 뭔가 잘못한 게 있기 때문에 죄를 지은 것이 있기 때문에 나쁜 것을 했기 때문에 이런 벌 받았지 않느냐. いやどう考えてもあなたにこんなひどいことが起きたのは何かあなたが悪いことをしたからでしょう。何かあなたが罪を犯したからこんなことが罰として来たんじゃないのかと言います。 그렇게 세 명이 공격을 하는 거예요. このように3人が寄ってたがって攻撃するわけです。 그 사탄 역할을 하는 겁니다. つまりサタンの役割です。 사탄은요 정죄를 하고 벌을 받도록 하고 정죄를 해요. 너 이거 잘못했다. 너 잘못했다. 정죄를 합니다. いつも罪に定めて裁きます。あなたは悪いことをしただろう。あなたはこういう罪をしただろうと言って罪に定めます。 그래서 이렇게 벌 받는다. だからその罰としてこういうことが起こっているんだ。 그게 바로 사탄의 전략입니다. それがサタンの戦略です。 근데 이제 욥은 아니다. 나는 ですが、ヨブはいや違う。 내가 잘못한 건 아닌데 나를 연단시키려고 그런 것이다. 私は何も悪いことはしていない。神様の見舞いで罪も犯していない。これは神様が私を鍛えるためにそうしているんだ。 그 변명을 이제 하는 것입니다. このように答えるわけです。 그래서 세 번째입니다. 3つ目です。 그 하나님의 목적이 무엇입니까? では本当の神様の目的は何でしょうか。 우리가 이 욥기를 통해서 하나님의 목적을 이제 사탄이 있다는 것도 알고 하나님 주권도 알았다면 그 목적이 뭡니까? この呼ぶ記を通してサタンがいることも分かり、すべては神様の主権であるということも分かったら、ではその神様はどんな目的を持っておられるのかを見なければなりません。 사탄이 그렇게 그런 행동 그런 짓을 하니까 사탄에 대해서 적대심을 갖고 사탄에 대해서 적대심을 갖고 존재를 알고 싸우라는 것이 첫 번째 목적입니다. まずサタンの攻撃を通してサタンという存在を知り、そしてそのサタンに対する敵意を燃やしてサタンと戦いなさいということです。 지금 욥의 세 친구도 지금 사탄 존재를 지금 모르고 있는 거예요. というのも今ヨブも3人の友人もサタンの存在については全く分かっていま 이 せん。 문제가 사탄에서 왔다는 것을 지금 잘 모르고 있는 거예요. この問題はサタンによるものだということを全く気づいていないわけです。 하나님의 목적이 무엇인지를 모른단 말이에요. ですから神様の本当の目的が分かっていません。 왜냐하면 정말 하나님은 우리가 마귀에 대해서 굉장히 적대심, 마귀를 미워하고 적대하고 싸우려고 그것을 만들기 위해서는 목적입니다. 첫 번째가. なぜならなぜ神様がサタンの攻撃を許されるのか。それはサタンを本当に身に染みて痛感してサタンに対して敵意を持って戦うこと。これが神様の目的です。 사탄으로부터 피해를 안 받으면은 공격을 안 받으면 그 적대심이 생기지 않아요. サタンから被害を受けないとこの敵意が生まれません。 근데 지금 이 세 명 친구가 얘기는 누가 잘했냐, 난 잘못 없다. 그 정도 수준으로 계속 얘기를 하는 겁니다. 今この3人の友人はサタンの存在は全く認識しておらず、これは罪のせいじゃないか、そのためによる罰じゃないか、そういうことしか考えられていないわけです。 하나님은 사탄을 잘 알고 사탄과 싸워라. 사탄은 적대심을 가져라. 神様は神様の子供たちがサタンの存在を痛感して敵意を持って戦いなさいと言われます。 창세 3장 15절. 創世記3章15節です。 내가 너와 여자와 원수가 되게 하고 私はお前と女との間に、 또 내 후손과 여자의 후손이 서로 원수가 되게 하리니 またお前の子孫と女の子孫との間に敵意を置く。 그가 내 머리를 상하게 할 것이고 彼はお前の頭を踏み砕き、 그리스도가 네 머리를 상하게 할 つ 것이다. まりキリストがサタンの頭を踏み砕き、 너는 그의 발꿈치를 상하게 お前 하리라. は彼のかかとに噛みつく。 그래 그리스도께서 사탄을 멸하시러 이 땅에 오셨습니다. そうです。キリストがこの世に来られたのもサタンの頭を踏み砕くためです。 그리고 우리도 그리스도와 같이 사탄을 미워하고 사탄과 싸우도록 우리를 구원하셨습니다. そして私たちもキリストと共にサタンと戦ってサタンに勝利するために救われました。 그리고 야고보 4장 7절에 사탄을 대적하라. で 마귀를 すか 대적하라. らヤコブ4章7節悪魔に立ち向かいなさい。 그럼 피하리라. そうすれば悪魔はあなた方から逃 우리가 げ去ります。 우리는요 이미 승리하신 그리스도에 의해서 승리하게 됐습니다. 私たちはすでに勝利者キリストによって勝利が保証されています。 싸우려고 하면은 도망가요. 戦いさえ立ち向かいさえすればサタンは逃げ出します。 왜 예수 믿는데 막 문제가 많습니까? どうしてクリスチャンなのに問題がありますか？ 안 싸우니까 그러단 戦 말이에요. っていないからです。 싸우려고 하면 도망간단 말이에요. 戦おうと立ち向かえば逃げ出します。 뭐 어떤 교회는요 뭐 늘 교회에 뭐 사단 역사해가지고 교회에 시끄러운 교회가 많아요. 例えば教会にずっとサタンが働いて教会に問題が絶えないこともあります。 그러면 서로 누가 잘했냐 서로 계속 욥하고 세 명 친구 수준처럼 막 이러는 거예요. すると教会がどんな話をするのかというと、誰が正しくて誰が間違っているのか、呼ぶと3人の友人のようにそのようなレベルの話だけをするわけです。 서로 고발하고 아니다. そしてお互いが正しいや悪いだの、そして訴え合ってそのような話
話をしています。 성도가 그런 수준 되면 안 되는 거예요. 生徒がそのようなレベルにとどまってはいけません。 가정에서도 남편과 부인이 갔던 그런 차이인데 누가 잘못했다 잘했다 맨 그런 수준이란 말이에요. 家庭の中でも何か問題が起こったときに、夫婦がお互いクリスチャンなのにこれは誰のせいなのか、誰の罪のせいなのか、そのような話をしてしまうわけです。 사탄을 잘 알아라고 하나님께서 그걸 허락하셨단 말이에요. 他でもなくサタンのせいだということを教えるために神様はサタンを攻撃見よわらを許されました。そしてサタンに敵意を持ちなさい。 사탄과 싸워라. サタンと戦いなさい。 사라져 버립니다. すると逃げ去ります。 아멘. 첫 번째 목적이에요. これが神様の第一の目的です。 예. 그리고 두 번째는 이게 교만하지 못하도록 하게 하는 것입니다. そして2つ目は私たちが傲慢にならないためで 우리 す。 교만하면은요 사탄은 공격이 옵니다. 私たちが傲慢になるとき、サタンは攻撃します。 지금 욥이 굉장히 의로웠습니다. ヨブはとても正しい人でした。 그리고 자기 스스로 자부심도 있었어요. そのことに対する自分なりの自負もあったことでしょう。 그런데 알고 보니까 하나님 앞에서 아무것도 아닌 것을 알았어요. ですが、このような問題を通して自分は神様の御前で何でもないことが分かりました。 인간이 아무리 잘났어도 아무리 바라도 하나님 앞에서는 아무것도 아니에요. 人間がいくら正しく、いくら立派でも神様の前では何者でもありません。 38장에 하나님이 나타나십니다. 38章に神様がヨブの前に現れます。 그래서 욥한테 말씀합니다. そしてヨブに語られます。 네가 얼마만큼 아느냐. あなたは何を知っているというのだ。 지금 자기는 바르다, 친구들은 틀렸다, 또 친구는 네가 죄 있다, 서로 싸우는데 너희들끼리 그 말 자체가 도토리 키재기다. 今3人の友人はヨブ、あなたが間違っている。ヨブの方は3人の友人に、いやあなた方が間違っている。このように自分が正しい、あなたは間違っていると言っているが、それは神様の御前ではどんぐりの背比べだと言われるわけです。 우리가 알고 있는 건 지식, 지혜 이런 건 다 하나님 볼 때는 우스운 거예요. 私たちが知っていること、知識、私たちの判断、神様の前では全て何ほどのものでもありません。 근데 자기가 대단한 걸 알고 대단한 것을 알고 있는 것처럼 우리는 그렇게 될 수가 있어요. ですが私たちはまるで自分が素晴らしいことを知っているかのように、自分が正しい、あなたは間違っている、そのように振る舞ってしまいます。 저도 선교에 대해서 여러 가지 책을 보면서 제법 안다고 옛날에 생각했어요. 私も宣教について研究しながら、前はある程度知っている、分かっていると思っていました。 근데 지나갈수록 진짜 내가 아는 것이 일부분이구나, 아무것도 아니구나 것을 알게 돼요. ですが時間が経てば経つほど、私が知っているのはごく一部分に過ぎない、何も分かっていないんだということが分かります。 근데 하나님은 그 깨달은 게 은혜죠. そしてそのように悟らせてくださるのも神様の恵みです。 근데 그걸 못 깨달으면 교만해지는 거예요. ですがこの悟りがないと傲慢になってしまうわ 그걸 けです。 사탄에게 당하는 거예요. そしてサタンに攻撃されます。 그래서 당해가지고 이제 깨닫게 되는 거예요. 攻撃されてから気づくことになるわけで 그러니까 す。 하나님의 목적은 우리가 사탄처럼 되지 말고 神様の目的は私たちがサタンのように傲慢にならないこと。 교만하지 않도록 하기 위한 거예요. 傲慢にならないように神様は時には攻撃も許されます。 우리가 알고 있는 지혜, 우리가 가지고 있는 거룩함. 어떤 사람은 다른 사람은 죄에 앉았다. 자기는 거룩하다, 바르다. 그 다 교만이에요. 私たちの知っている知識、私たちの清さ、あるいは自分は正しくて、自分は立法的に何も罪も犯してないと自負したりしますが、何ほどの清さでもありません。 그러니까 42장 3절에 욥이 이렇게 대답합니다. それに対して42章3節でヨブがこう、38章4節でヨブがこう答えます。 연준이쇼 42章の3節ですね。 무지한 말로 이치를 가리는 자가 누구니까 나는 깨닫지도 못한 일을 말하였고 스스로 알 수도 없고 헤아리기도 어려운 일을 말했나이다. 知恵もなくて摂理を覆い隠す者は誰か。誠に私は自分で悟り得ないことを告げました。自分でも知り得ない不思議を。 아무것도 알지도 몰랐는데 아는 척했다 이거죠. つまり私は何も知らないのに知ったふりをしていましたとい 내가 うこと 좀 で 다른 す。 사람보다 조금 바른데 그거 바르다. 자기는 거룩하다, 잘났다 얘기했다는 自 거죠. 分が他の人よりほんの少し正しいことで、自分はすごい正しい人だ、自分はすごい義人だと、そのように自負していたということです。 그런 시련을 통해서 우리를 낮추고 겸손하게 만듭니다. しかしこのような試練を通して神様は私たちに悟りを得させ、謙遜にへりくだらせてくださいます。 그래야 사단을 이기니까요. そうしてこそサタンに勝利することができるからです。 그리고 세 번째 진짜 목적이 더 있어요. そして真の目的が3つ目です。
욥은 이제까지는 아주 거룩하고 아주 바르고 부자고 성공한 사람인데 그 수준 하나님은 그 정도 수준을 원치 않습니다. ヨブはすでに神様の前で正しい人で、それによってもう富も得ている、成功している、そんな人でしたが、神様はそのようなレベルを望んでおられるのではありませんでした。 진짜 하나님을 만나고 하나님과 동행하고 하나님과 하나가 되기를 원합니다. 本当に神様と神様をこの目で見て、神様と本当に会って共に歩んで一つになることを願っています。 그래서 그런 문제를 통해서 그렇게 한 사람으로 만듭니다. ですからこのような試練を通してそのような人に変えられました。 인간은요 그런 문제가 없으면 그렇게 하나님을 진짜 만나고 하나님과 하나 되고 하나님과 동행하고 싶은 그런 생각이 없는 거예요. 人間はこのように問題がないと本当に神様に集中して神様に会いたい、神様を体験したい、神様と共に歩んで一つになろうとはしません。 그게 하나님의 목적이에요. そこでこのようにするのが神様の目的です。 42장 5절을 보겠습니다. 42章の5節です。 내가 주께 대하여 귀로 듣기만 하였사오나 이제는 눈으로 주를 배움나이다. 私はあなたの噂を耳で聞いていました。しかし今この目であなたを見ました。 동양에서 가장 바르고 동양에서 가장 부자인데도 아직까지도 하나님 못 만난 사람이에요. すでにヨセフは東方で一番正しい人で、東方で一番神様に祝福されたものだったんですが、まだ耳で噂を聞いていただけだったということです。 동양에서 가장 하나님을 잘 믿고 있었는데 하나님을 아직 못 만났다니까. 東方で一番神様をよく信じている人だったのに、神様にまだ会っていなかったということです。 소문으로만 듣고 하나님을 잘 믿었던 ただ 거예요. 噂でだけ聞いて神様をよく信じていたという 근데 こと 이런 です。 문제를 통해서 이제 하나님 직접 나타나셨어요. ですがこのような問題を通して神様が直接ヨブの前に現れました。 그래서 38장 1절과 38장 1절과 40장 6절에 하나님이 이렇게 두 번이나 나타나서 말씀하시는 겁니다. 38章とまたその後40章でも現れて神様がヨブに2回も語られるわけです。 38장 1절 38章の1節、 그때 여호와께서 폭풍 가운데서 욥에게 말씀하여 이르시되 その時嵐の中で神がヨブに告げられた。 또 40장 6절에 그때 여호와께서 폭풍 가운데 욥에게 일러 말씀하시되 また40章の6節、主は嵐の中からヨブに答えて仰せられた。 이제까지는 소문으로만 듣던 하나님인데 직접 하나님 오셔서 자기한테 말씀을 주시는 거예요. それまでは噂でだけ聞いていた神様が直接私の前に現れて仰せられるわけです。 그게 목적이었어요. 神様はこのことを体験させることが目的でした。 우리는 그런 많은 어려움, 시련 없이 하나님을 만났습니다. 私たちは幸い何の大きな問題や試練なく神様に会いました。 2000년 전에 예수님이 오셔서 예수님이 다 권한을 받고 우리를 하나님 만나는 길을 열어주셨어요. 2000年前にイエス様が来られて十字架にかけられてすべての苦しみを背負い、私たちが神様に出会う道を開いてくださいま 내가 し 곧 た。 길이요 진리요 생명이니 나로 하면 적은 아버지께 올 자가 없느니라. 私が道であり真理であり命なのです。私を通してでなければ誰も父の身元に来ることはありません。 길을 열어주셔서 우리는 예수 그리스도만 믿기만 하면 하나님을 만났습니다. このように道を開いてくださったおかげで私たちはこのイエス様を信じるだけで神様に会うことができました。 우리를 하나님 만나게 하기 위한 목적이란 말이죠. つまり私たちを神様に出会わせることが目的であるわけです。 연수 영접을 하는 순간 하나님이 내 안에 들어오셨습니다. そしてイエス様を受け入れた瞬間、神様が私たちのうちに入られました。 무엇 때문에 예수님이 들어오셨습니까? 何のためにイエス様が私たちのうちに入りましたか？ 우리와 하나 되기 위해서. 私たちと一つになるためで 내가 す。 포도나무고 너는 가지다. 私はブドウの木、あなた方はその枝です。 하나 되지 않으면 안 되니까. 一つにならないといけない。 하나 되지 않으면 우리는요 사탄에게 지게 되어 있어요. 私たちはイエス様と一つにならないとサタンに負けるしかありません。 교만하게 되어 있어요. 傲慢になるしかありません。 하나 된 이 목적 하나님 자녀처럼 만들기 위한 것입니다. 神様は私たちがキリストと一つになって神のような似姿に変えられること、これが神様の目的です。 내 노력으로는 절대 사단을 이길 수 있는 그런 인격이 될 수 없어요. ですが私の努力では絶対にサタンに勝利する人格にはなれません。 하나님처럼 될 수 없어요. 神様の似姿になんてなれません。 그래서 하나 되도록 들어오셨어요. ですからキリストが一つになるために私たちのうちに入られました。 그렇게 많은 고통 당하지 않고 그냥 믿기만 하면 되는 で 것이죠. すから私たちはたくさんの試練がなくてもただ信じるときに一つになることができます。 주님과 나 하나가 됐다. キリストが私と一つになっておられる。 그게 우리가 받은 これが 구원입니다. 私たちの受けた救いです。 근데 그 하나 된 주님이 뭘 하십니까? そして今私と一つになっているキリストは何をしていますか？ 아침부터 저녁까지 24시간 날 항상 나와 우리와 함께 계십니다. 朝から晩まで24時間いつも私たちと共におられます。 그걸 우리가 인정합니다. そのことを私たちが認めることです。 근데 주님이 오셔서 우리에게 말씀을 주시는 そし 것입니다. てキリストは私たちのうちで御言葉を語りかけます。 그 말씀에 귀를 기울이는 その 것입니다. 御言葉に耳を傾け
ることです。 주님 나한테 내 안에 오셔서 지금 살아 계십니다. 主よ、あなたは今私の中にあって生きておられます。 욥은요 한 번도 하나님을 만난 적도 없고 음성을 들어본 적도 없었단 ヨブ 말이죠. はそれまで一度も神様に会ったこともないし、神様の御声を聞くこともありませんでした。 그런데 이런 어마어마한 고통을 통해서 이제 하나님을 만나고 하나님 음성을 들은 것입니다. このような試練を通してようやく神様に直接会い、御声を聞くことができまし 그게 た。 성숙한 사람이란 말이에요. それが成熟した人です。 완전한 사람이란 말이에요. 完全な大人です。 그와 같이 우리 속에 들어오셔서 주님은 우리를 만나 주시고 우리가 하나 되었습니다. 同じように私たちの場合は主が私たちのうちに入ってくださることによって私たちに会ってくださいましたし、私たちに語っておられます。 그러니까 계속 주님께 질문해요. ですか 말씀을 ら 주십시오. それを認識して主に耳を傾けることです。どうか語ってください。 주님이 내 안에 들어오신 것이 主が今私のうちにおられます。 말씀을 주시옵소서. 私に教えて話してください。 아멘. 우리에게 어마어마한 신분을 주셨다고 말씀합니다. 神様は私たちにものすごい身分を与えたと仰せられます。 하나님의 외아들이 들어오셔서 하나 된 것은 우리를 하나님의 아들로 우리를 삼기 위해서. 神様の一人子であるイエス様が私たちのうちに宿られたのは私たちも神様の子供にするためです。 하나님의 자녀처럼 하나님처럼 되기 위해서. 私たちも神様のように神様の似姿に変えられるためです。 하나님을 아버지라 부르도록. 神様をアバ父と呼べる子供にするた 그 めです。 하나님의 아들다운 자녀다운 사람을 만들기 위해서. そして神様の子供らしい生き方に変えるためです。 그것을 누리는 것입니다. このことを味わうこと 그 です。 말씀이 자꾸 생각나는 거예요. この御言葉を思い出すことです。 나는 내가 그런 사람이 되도록 하나님이 하나 되었단 말이죠. 私がそのような人になるために神様は私と一つになっておられるからです。 아멘. 그럼 사탄은 벌벌 떠는 거죠. サタンはその前で震え上がります。 그리고 권세를 주셨습니다. そして権威をくださいました。 어떤 권세요? どんな権威ですか？ 왕 제상 선지자 권세를 주셨다. 祭司預言者の権威です。 하나님의 외아들 그리스도가 내 안에 오셨어요. 神様の一人子であるキリストが私と一つになっておられま 하나 す。 되었습니다. 一つになりまし 우리를 た。 왜 하나 되겠습니까? どうしてですか？ 왕 같은 세상으로 만들려고. 私たちも王である祭司にするため 이 です。 복음을 전하는 전도자로 こ 만들기 の 위해서. 福音を述べ伝える伝道者、預言者にするためです 그 。 말씀을 갖고 주십니다. この御言葉を主はくださいました。 너는 왕 같은 あな 세상이다. たは王である祭司。 모든 이 복음을 모든 사람에게 전하는 전도자다. この驚くべき光をすべての人に述べ伝えるためなのです。 그걸 갖고 말씀을 주십니다. その御言葉をくださいます。 그럼 사탄이 벌벌 떨죠. その前でサタンは震え上がります。 사탄을 결박하고 サタンを打ち砕いて 죄를 용서해달라고 기도하고 罪を許してくださいと祈り、 저 사람 죄를 용서해 주세요. 기도하면 하나님 용서해 주셔서 구원을 시킵니다. あの人の罪を許してくださいと祈れば神様は許して答えられます。 그 전도하도록 문을 열어달라고 기면 문을 열어주십니다. また伝道の門を開かれるように求めて祈ると開かれます。 자, 4장 5절 말씀에 42章の 42장 5절 말씀에 5절 5節を見ると、 내가 주께 대하여 귀로 듣기만 하였사오나 이제는 눈으로 주를 배웁나이다. 私はあなたの噂を耳で聞いていました。しかし今この目であなたを見ました。 이제야 본 거예요. 今や見たのです。 우리는 벌써 예수님 で 영접했는데 すが私たちはもうすでにイエス様を受け入れました。 근데 그 만났다는 것은 증거가 말씀을 하나님 주시는 것입니다. そしてその証拠として神様が御言葉をくださっています。 우리 예배를 통해서 말씀을 자꾸 주시는 거예요. 礼拝を通して御言葉をくださっています。 아멘. 자, 10절 말씀에 10節 욥이 그의 친구들을 위하여 기도할 때에 여호와께서 욥의 공경을 돌이키시고 욥이 여호와께서 욥에게 이전 모든 소유보다 갑절이나 주신지라. 友人たちのために祈った時、主はヨブの繁栄を元通りにされた。主はヨブの所有物もすべて2倍に増された。 자, 이제 욥이 이제 제대로 역할을 한 거예요 지금. 今ヨブがまず祭司の役割をしました。 친구들하고 좀 말싸움이나 하다가 얘는 친구들이 잘못을 그렇잖아요. 말싸움 수준이 아니라 우리는요 그 사람하고 말싸움 수준이 아니라 그 사람 잘못을 네가 틀리다 맞다 말싸움이 아니라 그 사람을 용서해달라고 용서하고 전도하는 사람이 돼요. それまでは友人たちと論争してつまり喧嘩するレベルだったんですが、それを超えて相手の罪を許して祈る、そういう人に変わったわけです。 이제 제사장의 역할을 지금 이제 드디어 욥이 하는 겁니다. いよいよヨブがこの祭司の役割をするようになりました。 그 식물을 회복시키기 위해서 그런 것이에요. そしてその務めを回復することも神様の目的でした。 전에는 그런 수준이 아니었단 前 말이에요. はヨブがそういうレベルではなかったのです。 우리는 전의 수준은 막 잘 살고 올바르게 살고 그게 목적이었는데 그전 수준은 돼서는 안 된단 말이죠. 確かに私たちも前は自分が祝福されて富を豊かに得て、そしてそういうことが私たちの目的でしたが、今はそういうレベルではありません。 하나님 만난 사람, 하나님의 자녀다운 하나님 같은 그런 형상이 우리가 돼야 하고 神様の子供として神様の似姿になるべきであり、 그리고 정말 왕 선자
세상의 직무를 행하는 그런 권세가 있는 사람이 되어야 합니다. そして王祭司預言者の務めを果たす権威のあるものとならなければなりません。 그걸 주시려고 그런 거였어요. それが神様が苦難を与えた目的でした。 우리에게 주신 그 구원이 그것입니다. 神様が私たちにくださった救いの目的であります。 그 욥이 그 일을 하는 순간 모든 걸 회복시켜 줬어요. ヨブがこの働きをするときに神様がすべての繁栄を元通りにされることが分かりま 기도할 す。 때 그 친구들을 위하여 기도할 때 정말 죄를 용서해 주시고 주 달라고 기도할 때 전도할 때에 바로 전도를 위해서 기도할 때 바로 응답해 주셨단 말이에요. 友人のために祈った、つまり彼らの罪が許されて救われるようにと伝道のために祈ったときに神様がすぐさま繁栄を元通りにされるわけです。 뭐 기도하는 순간 응답해 祈 주셨다고요. る瞬間に答えられました。 내 뭐 부자게 나를 다시 부자로 만들어 주세요. 병 고쳐 주세요. 그런 기도가 아니었어요. 바로 저들을 위해서 용서할 때 용서해달라고 기도하는 순간 경제가 회복되고 이 건강이 다 회복됐다 이 말이죠. 私を前のようにお金持ちにしてください、病気を治してください、そのような祈りではなく、友人たちの罪が許されて救われるように祈った途端に神様は元通りにされました。 얼마나 수준이 높아졌습니까? とてもヨブのレベルが高くなったわけです。 우리 수준이 그렇게 돼야 합니다. 私たちのレベルもここにならなければなりません。 당연히 이제 그리스도가 하나 됐으니까 でもそれは当然です。キリストが一つになっておられるから 그런 です。 권세가 있기 때문에 そのような権威があるからです。 이전보다 욥이 2배나 경제가 생겼습니다. それによってヨブはむしろ2倍にまで祝福されることになります。 동방에서 제일 부자였는데 이제 2배 많은 게 세계에서 부자가 제일 부자가 됐겠죠. それまでも東方で一番の大富豪でしたから、それが2倍になったので世界で一番の大富豪になったでしょ 뭐 う。 건강 다 회복됐어요. 健康も回復されました。 160년을 더 살았어요. さらに 140년을. 140年長寿することができました。 140년을. 140年後です。 그러니까 200살 가까이 살았다는 거죠. ですから200年近く生きたことがわかります。 아브라함보다 더 많이 살았다. アブラハムより長生きしました。 그런 모든 것이 회복됐습니다. そして彼のすべてが回復されました。 먼저 그 나라와 그 얼굴과 모든 걸 다해 주시라. まず第一に神の国とその義を求めなさい。そうすればこれらのものはすべて加えて与えられます。 우리는 그런 시련 없이 어려움 당하지 않고 예수님이 대신 고통을 당해서 우리에게 모든 은혜를 회복하시는 주의 이름을 찬양합니다. 私たちはこのような試練によってではなく、キリストがすでにすべての苦しみを引き受けられたので、ただそのことを信じ味わう信仰でなされることを感謝し、その恵みに感謝い 모든 た 고난을 します。 받아줘 다 모든 문제를 해결하신 그리스도가 우리 속에 들어오셔서 계심을 24시간 25시 영원토록 누리기를 주의 이름을 축원합니다. すべての苦しみを代わりに引き受けられたキリストが今私と一つになっておられ、私を完全に変えてくださることを24時25時永遠に味わうことを願いま 눈을 す。 뜨는 순간부터 생각해 보세요. 朝目覚めた瞬間から思い起こしてくださ 틈틈이 い。 그걸 누려보세요. 틈틈이 누려보세요. 時間があるたびに味わってください。 어마어마한 변화와 응답이 시작됩니다. ものすごい恵みと変化が始まります。 아멘. 전도를 위해서 기도하십시다. そして伝道のために祈りましょう。 반드시 모든 건 회복됩니다. 必ずすべてが回復されます。 기도하겠습니다. お祈りしま 하나님 す。 감사합니다. 神様感謝します。 저들에게 욥을 통해서 많은 은혜 주신 거 감사합니다. 私たちに呼ぶ気を通してたくさんの恵みをくださったことを感謝し 이 ます。 고난 주간에 그리스도께서 우리를 대신해서 고난을 당하시고 この受難週、キリストが私たちの代わりに苦しみを受けられ、 욥과 같은 그런 고난을 받으시고 呼ぶのように代わりに苦しみを 더 受 많은 けら 고난을 れ、 받으시고 さらに多くの苦しみを引き受けら 십자가에 れ、 죽으시는 고난을 十字架 받으시고 にまでかけられました。 우리를 완전히 하나님의 사람으로 정말 한 자녀로 만들어 주시고 そして私たちを神様の子供にされました。 하나님 만나서 정말 24시간 누리게 하시니 감사합니다. 神様にいつも会って24時間味わえる祝福をくださったことに感謝します。 우리가 그리스도 연합되고 하나 된 것을 감사합니다. 私たちがキリストとすでに一つになっていることを感謝しま 이제 す。 전도와 선교를 위해서 살게 해 これから 주시옵소서. は伝道と宣教のために生きられますよう 모든 に、 것을 더해 すべて 주시옵소서. を増し加えてください。 모든 것을 회복시켜 す 주옵소서. べてを回復してください。 건강과 또 모든 경제를 회복시켜 健 주시옵소서. 康も経済も回復してください。 질병을 고쳐 주시고 病も癒してくだ 모든 さい。 응답을 더해 すべ 주시옵소서. ての答えをください。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストのお名前でお祈りします。 아멘. アーメン。